타러 지금 러닝크루가 너무 많아서 말을 할 수가 없어요. 시야가 요렇게로 되시고 이쪽이 메인 스테이지 되시고요. 여기가 중앙으로 보시면 여기가 돌출 무대가 될 예정이다. 그리고 여기 뒤쪽이 뒤쪽 돌출. 맨 뒤에는 여기 스피커 타워고 인간 토로코들이 이렇게 돌 거예요. 러닝크루들 보면은 보이다시피 이런 식으로 돌지 않을까. 토로코를 이제 올 거거든요. 한번 시야를 확인해 드릴게요. 토로코가 돌면은 이렇게 된다. 이런 식으로. 어쩌다 이런 일은 나도 함께 하잖아. 어쩌다 보니 짜증나게 갓순이라서 갓순 견제예요. 견제 같은 소리 하기. 피드라이. 관리 사무실에서 안내 말씀드리겠습니다. 내가 여기 시작하자면 개인 무대는 근데 이번엔 아예 각 잡고 해주면 참 좋을 텐데. 왜냐면 또 야외 무대구나. 난 솔직히 말하면 이크가 저 뒷무대 있지. 그 뒷무대에서 혼자 하이스쿨 지금. 근데 내가 보기엔 이게 하이스쿨 스쿨 아니잖아. 약간 그 하이틴 무드로 갈 거야. 아니 뭐 위대한 쇼맨도 괜찮고. 위대한 쇼맨 여기 어떻게 날아갈 거야? 사실은 이런 말 언급하면 안 되지만 얼마 전에 나씨들이 내가 옛날에도 여행 연습했지만 내가 붕 뜨라고 했잖아 공중으로. 그러니까 이크는 난 하이틴 쪽으로. 그러니까 완메시 브리프는 무조건 해야 돼. 왜냐면 난 이걸로 입던 걸 했잖아. 필수야. 꽃 하나 들고 와서 나에게 줬으면 하네. 우리가 다 이효리인 거죠. 근데 아니면 저런 식으로 댄서들이 많이 나와도 괜찮겠다. 치어리딩. 그 다음에 정원이 가든이는 양파가 말이야. 양파 낭만고양이도 괜찮겠다. 양파 낭만고양이 괜찮잖아? 왜? 양이잖아, 양이 괜찮잖아. 근데 머리 까고 프라다 때처럼 근데 괜찮아. 왜 고양이잖아. 양으로 해. 근데 왜 난 자꾸 마리아가 생각이 나지? 자 지금 시작해 이런 느낌 있잖아. 그런 느낌으로 선우 괜찮다. 지금 시작해 약간 이런 느낌. 박수를 근데 대신에 이렇게 짝짝 치면 안 돼. 짝짝 치면 안 되고 약간 이렇게 해야지. 자 지금 시작해. 앞뒤로 움직여줘야 돼. 이렇게 찍어만 멈추지. 왜냐면 선우가 그런 청량 느낌이 괜찮더라고. 야외니까 이걸 좀 써먹어야 돼. 그리고 구석구석에서 튀어나와라. TFW 그냥 갑자기 튀어나오는 거야. 어디서든 숨어있다가. 자 지금 시작하면서 어딘가 위로 올라와. 근데 동성이 장기야 가는 거 맞다. 잠깐만, 종성이는 미안한데 내가 조금 많아. 고아이는 내가 할 말이 많다. 근데 아까 그 낭만 고양이도 왜냐면 종성이는 일단 기타가 필수야. 그러니까 그 기타를 제인이나 통통이 이런 거 있지. 그니까 이 기타 닉네임 있잖아. 일렉 없어? 일렉이가 찌릿이었나? 찌릿이었나 뭐 그런 거였어. 몰라. 모르겠어. 나도. 정원이 양만고양이 할 때 옆에서 그러니까 개인 동무대로 찌릿으로 뒷무대에서 나는 그거 하면 참 좋겠네. 양만고양이가 시작이 어떻게 되냐면 스웨일리를 키레이로 시작을 해. 그럼 딱 정원이잖아. 꼭 키레이 하고 그 반주는 무조건 동성이. 그러니까 그런 식으로 사실 날아올리면 정말 좋아. 와이어는 나 정말 타줬으면 좋겠어. 우리나라다스 들어가주면 좋을 텐데. 고양이 무조건 반주는 동성이가 가야 돼. 왜냐면 밴드기 때문에. 그 다음에 빨리 시작하자. 빨리빨리 가자고. 선우 마리아, 원희 양만고양이. 그 다음에 이 성모 마리아 이런 느낌으로. 그리고 니키. 니키 스파렉 니키. 왜냐면 내가 미키 티셔츠 입었잖아 지금. 여기 보시면 니키도 은근 하이틴이 어울려. 아니면 니키도 이런 거 괜찮다. 라이언킹 이런 거. 야수 같은 거 있지. 그 누가 들어올려? 야수 같은 거. 그러니까 이게 철창 있지. 옛날에 2014년 마마에 GD가 약간 철창에 묶여 있어. 그런 식이 알지? 두꺼운 털 같은 거. 물론 가을이니까 조금 쌀쌀해질 거야. 들어올릴 거냐고. 들어올리는 게 아니라 케이지가 와야 돼. 거기 밑에서 이제 케이지가 끌어와. 근데 죄송한데 여기서 야수가. 끌어오면은 그러니까 질질질 끌고 오라고. 저 꼴대 끌고 오는 것처럼 꼴대 사원들이다. 옆에 꼴대가 있으니까 꼴대 갇힌 니키 이런 거 있지. 야수 같은 거. 성이 방어짤 느낌으로 안에 갇히셔야 된다. 왜냐면 야수 같거든. 철창이 같은. 훈이 쪽으로 와. 훈성이가 오면은 예를 들자면 훈장님이니까 약간 옛날 노래 이런 거 있지. 해를 품은 달 OST 이런 것도 괜찮다. 허니, 성헌 어때? 성헌 이런 느낌으로 해가지고 한복 같은 거 입고 나면 참 좋겠다. 보름달 뜨는 느낌으로 해가지고 시간의 것을 그것도 날아오르면 참 좋은데 근데 와이어를 쓰진 않겠지. 왜냐면 하늘이 뚫려 있잖아. 여기 보다시피 보면은 하늘이 뚫려 있어. 저 지붕으로 막 파리올림픽처럼 톰 크루즈처럼 날라면 스카이다이빙을 하도 괜찮겠다. 저 멀리 위에 아주 위태롭게 서 있다가 뛰어내립니다. 그리고 뛰어내립니다. 미션 임파서블. 미안한데 나 이크 바꿔도 될까? 근데 이게 조금 선정성이 조금 내가 그런 장면을 말하는 건 아닌데 그레이의 50가지 그림자에 헬기씬이 있어요. 런미라이크도 있잖아. 여기서 하고 내려오는 거야. 그냥 왜냐면 여기 위에가 헬기가 내려올 수는 있을 것 같아. 여기 위에도 뚫려 있어서 와이어 못 따라 대신에. 죄송한데 왜요?
그러니까 인간들이 자꾸 내려와야 되는 거야. 뱀파이어니까 아, 뱀파이어 가능한 가능한 일이지. 펀이 됐고. 펀이네, 성원으로 그런 식으로 가는 그쪽은 약간 좀 전통적으로 트레디셔널 느낌으로 가야 돼. 왜냐면 그렇게 외국 팬들이 많으시잖아. 아까 힌스도 봤다시피 한류로 가시고. 한류 드라마로 가. 승희는 에바니가 왜냐 엄마 최애니까 그분은 사실 너무 하고 싶은 게 많아. 노래 잘하니까. 잘하니까. 밴드 쪽도 어울려. 발라드도 근데 괜찮아. 영국 밴드에 나 지금 대해서. 갑자기 떠올랐는데 에바니 있지. 나 보헤미안 랩소디 굉장히 좋아하잖아. 프레디 머큐리. 그러니까 히레디 머큐리로 가가지고. 근데 나 히레카스 같아. 메큐리가 보헤미안 랩소디는 6분짜리라 길어. 그러니까 이 락교로 가야 돼. 네가 위위로 락교. 굴러줄 우리는 수 있잖아. 발을 굴릴 거야. 우리는 그라운드에 있잖아. 수 있어. 우리는 발을 미친 듯이 굴릴 수 있다. 나서 에반이잖아. 약간 날쌔잖아 몸이. 키도 크고 짧은 스탠딩 마이크 해야지. 난닝구 좀 그러면은 뭐 걸쳐 그러면 퍼 같은 거 있지. 아니 수염은 붙일 수 없으니까 그런 그렇게 된 식으로. 것 같아. 승희는 내가 바라는 게 좀 많아 사실은. 이거 아마도 나중에 이거 그냥 까르륵 한번 써버리려고 메모장에. 지금 왕건이 있지. 쫑건이. 쫑건이가 많이 생각을 해봤어 내가. 아니면 아예 아싸리 니키랑 합동 무대도 괜찮아. 이제 원달잖아. 잘 이루어지지 않더라고. 않는데 예행 연습이니까 나는 내 발음을 얘기할 수 있는 거잖아. 슈퍼엠의 호랑이 케이드 둘이 끌고 나와서 하고 뒤쪽 홀에서는 미키가 나와 야 이러면서 양쪽에 보통 내가 왼쪽 골대 넣고 오른쪽에 골대가 두 개 있으니까 두 개의 케이드를 쓰는 거야. 한쪽에 미키 등장해. 그래서 정말 약간 대결구도 아니 나 대결구도 되게 좋아해. 그러니까 내가 아까 놓쳤는데 쫑이가 일단 기타를 가지고 나와야지. 찌리시를 가지고 나오는데 그 조니뎁 디올 광고 하시지. 그런 식으로 부대. 그러니까 찌리시로 니안의 호랑이 하기 전에 조니뎁 광고처럼 먼저 이렇게 찡찡찡찡 막 이런 머리에 물이 많이 묻혀져 있어야 되고. 우리나 두건 같은 거 써. 장발이어야 돼. 식으로 팝송 아니면 IK-팝인데 내 생각에 종성이는 팝송을 좋아해. 좋아. 애가 좋아하면 어떻게 해줘야지 그럼. 맞춰줘야지. 아니면 저기 전광판 있지. 부자 보면은 거기 올라타는 그런 체험이 있어. 와우. 얘가 발을 동동 이렇게 하면서 앉아 있는 거야. 스자 알지? 스자 그러다가 앨범 또- 커버처럼 약 스자라는 사람 있잖아. 나도 잘 몰라 발음이 어떻게 했지. SZA. SZ 스자 아니야? 바다. 그렇게 발 동동거리면서 아예 이건 안 되니까. 사실 그럼 내가 할게 그러면. 너가 위에 올라가서 피를 좀 엔드. 들어. 그래 못하는 거 내가 대역으로 써줄게. 내가 뛰어들면 뛰어들게. 스카이다이빙 낭만적이다. 하려면 뛰어들고 내가 헬기에서 뛰어내려서 런미라이크들을 할게 그럼. 괜찮다. 왜냐면 이게 넓으니까 근데 구장이 이번에도 보자고 기대해봐도 뭐가 될것 있을 같아. 수 있어. 이렇게 넓은 데를 안 쓸 리가 없지 하이브가. 하이브는 처음이니까. 그리고 여기 구장을 빌린 이유가 있을 거야. 안 들린 것 같은데. 근데 종성이가 하나씩 계속 떠오르네. 싱스트리트 있지. 아, 캐는 그반 약간 이렇게 시작을 하잖아. 나레이션 나레이션 되는 거지. 은진이가 내가 여기 구장에 마이크 있잖아. 그거 나한테 잠깐 넘겨. 아나운서 장례 아나운서 할게 내가. 너 자꾸 생각나 이게. 근데. 망건이라 뭐가 많네. 나 그냥 꽃나무로 가. 나무 자전거 선배님 이런 느낌 알지? 나무 자전거 선배님 거 있어 노래가. 나도. 그 소희정 아빠 바람 필 때 나온 노래 알잖아. 원몰 타임 알지? 들린다. 맞아. 나무 자전거 선배님의 원몰 타임. 하루가 너무나 더디고 너무 힘들다. One more time. 아파도 아니면 이문세 느낌? 맞아, 가로수길 이런 거 있잖아. 그거는 하나씩 그냥 가로등을 두면 될 것 같아. 코너킥짜리. 은진이가 앞에 있을 보면서 거야. 이제 통통이로 불러주는 거. 세레나데. 근데 콘서트는 뭐다? 그 VCR이다. 푸니 니키가 얘기를 했잖아. 저번에 찍으러 왔다 라이브로. 그래서 한번 방문을 한번 찍어줄 것 했었다. 근데 앞에 다시 한번 보여줘. PPT처럼. 약간 소니가 밟았던 잔디인데 여기서 내 생각에 니크가 축구를 하지 않았나. 그 약간 럭비부 느낌으로 해가지고 그 폴로 티셔츠 내가 좋아하는 티셔츠 있잖아. 그거에 안경 끼고. 안경 끼면 근데 콧대가 날아갈 수 있겠다. 여기서 VCR을 찍을 수 있는 건 축구밖에 없어. 왜냐면 이걸 잔디를 깎아놓을 수는 없단 말이야. 그러니까 이게 아니면 웍더 라인이야. 그러니까 여기를 선을 선을 따라 따라 걷는다? 걸을 거야 아마 한 명씩 이렇게 약간 아슬아슬 거. 아니 이거는 무조건 축구 컨셉일 수밖에 없지. 벤치 밑에 여기서 올라온 느낌이야. 그리고 함성 소리를 넣어. 장례 아나운서도 초청해 주면 좋고 함성 소리 넣으면서 한 명씩 올라와 밑에 구역에서 있잖아. 이따 내가 여기 좀 러닝크루 가면은 따라해 줄 테니까 두건이나 아니면 손목 밴드 이런 거 있지. 그럼 축구장이기 때문에 그냥 축구를 했어. 유니폼을 입었을 거야. 아니면 얘는 템대가 있잖아. VCR 튼다면 바로 템대가 템대가 첫 곡이 템대일 수도 있어. 바로. 길드를 해주면 되나 이런 식. VCR은 공이 날라오는 거야 실제로. 공이 어디서 자동으로 날라와. 그걸 내가 받으면 되지. 왜냐면 완믹스 뷰티풀 때부터 자꾸 할때 미실더라고. 약간 축구부 여친 스타일로 가자. 그 이름이 축구부 있어. 와이프 알지? 이름이 그거밖에 없어 VCR은 사실은. 뭐 드라마를 또 찍을 리는 없고. 근데 하나 더 말하자면 하이스쿨 뮤지컬은 꼭 해주시라고. 그건 진짜 이거는 해줘야 돼. 근데 글로벌 다 잡을 수 있어. 그리고 물론 내 나이를 밝힐 수 없으나 우리 또래면 다 알 거야. 나 국내 팬도 잡을 수 있다. 요즘 약간 노스텔지 알지? 옛날 거 가져와야 잘 된다. 근데 엔드라마에서 내가 솔직히 할지 말지 너무 고민했는데 난 이걸 좀 따라하고 싶었어. 성대 은진이 엔진이 나 많이 좋아했다고. 엔진이
좋아했다고. 응칠이었어. 응칠동칠인데 내남결 이기광 사투리 씬 느낌으로. 좋아했다고! 그의 왜 영어 버전으로 좀 봤으면 좋겠네. 그럼 이크도 진심으로 하지 않을까? 하이스쿨 뮤지컬 봤을 거야. 그 왜냐면 안 봤을 리가 없어. F론이랑 굉장히 좋아해. 내 생각에 위대한 쇼맨도 좋아하고 리버스 라이브에서 Call Me Maybe 이런 거 틀잖아. 브리즈번에서 태극기를 많이 들었대. 행동으로 보여드릴게. 네. 이제 끝낼게. 한 식에 바가 있잖아. 여기에 기대 살짝 이런 식으로. 손은 말이야. 손은 말이야. 지금 시작해. 약간 여기 손을 약간 이런 식으로. 손을 이런 식으로 해야 돼. 왜냐면 온라인으로 다 생중계되니까 여기를 활용을 할 것. 활용을 할 것. 여기 포인트로 흑호 좀 느낌. 내려오세요 이제. 여기 하나씩 내려가. 한번 잠깐만. 멈춰 또. 이렇게 약간 여기도 한 번 더 똑이 돼. 한번 돌아. 아니면 아까 뭐 퓨리 있지. 승희. 뭐 퓨리는 이거 빼면 돼. 아예 폴을 갖고 와야 돼. 걔는 롯데월드 파는 폴 있잖아. 매직상이. 그거 그렇게 되면 찰리 채플린 되거든. 여기서 이제 키즈들이랑 그 이제 팬데시 시작점. 키즈들 초인지 VCR. KT 어린이 알지? KT 어린이. You big disgrace, kicking your can. KT 어린이 손 잡고 이제 가. 출발하는 거야. 팬데시 시작점이야. 잠깐 여기서 이제 막 환송 소리가 막 나. 아니 나 VCR 이런 식으로 우리 이제 한 바퀴 돕시다. 네. 트랙이 있어요. 웍더라인이야. 웍더라인. 여기를 선을 따라 걸어야 돼. 선을 이렇게 저거 하면 타려나? 이건 트랙터 아니야? 여기가 프로코가 여기서 나올 것 같아. 이렇게 우리가 걷는 것처럼 이렇게 돌지 않을까 얘는. 여기가 무대야. 볼 때. 아우 멀다 근데. 메인스테이지에서 좀 더 가까이 와야 될 것 같아. 나 좀 뛸게. 뛰어봐. 나 파란 음악 좀 틀어줘. 맞다. 그런 게 있었지. 나 2521. 나 마이도잖아. 빙이 됐어. 기적 이상의 love This is our paranormal love 사랑 이상의 모여 My paranormal love 같이 런닝해요. 기적 이상의 love This is our paranormal love 백스테이지가 또 있다. 하이웨이 천국. 함께한 시작의 clear blue sky 웃음 가득했던 첫 출발 기대에 숨겨뒀던 우리 불안했던 뒷모습과 또 불확실한 정답들 But I don't care when I'm with you 나만 보고 걸어가. 쭉 가서 이제 스테이지로 가. 뒷무대야 위가 스테이지. 이런 F구역 소문나지 않게 가줘야 된다. 그리고 걸어와 이러잖아. 걸어가야 돼 통로를 F구역으로. 알지. 자꾸 강조를 하시는 거 맞아요. 괜찮다. 근데 지금 고양 종합 운동장이랑 하이웨이 너무 잘 어울려. 잘 어울려? 나 누가 볼진 모르겠지만 내 만족이지 뭐. 우리 옛날에 예행 연습 영상 오랜만에 봤잖아. 초심 되찾기 위해서. 일단 웍더라인이니까 저희 마무리 곡으로 퓨처 퍼펙트 하고 마무리 짓겠습니다. 예행 연습 여기서 마치겠습니다. 감사합니다. Right now I can hardly